మేడారంగడ్డ మీద తల్లులు కొలువై ఉన్నారమ్మ, గిరిజన గుండెల్లోన జ్యోతులై వెలుగుతారమ్మ. సమ్మక్క సారక్కల పేరు తలచి మొక్కుదాము, అడవి ఆత్మగౌరవ గాథను పాడుదాము. పొలవాస అడవిలోన పులి కూనల కాపాలాన దొరికెను సమ్మక్కమ్మ మునిరాజు చెంతన. కోయరాజు మేడరాజు అల్లుడు పగిడిద్దరాజు, సమ్మక్కను పెళ్లాడి మేడరాన్ని ఏలేను. తల్లి కడుపున పుట్టిరి ముగ్గురు వీర సంతానం, సారలమ్మ నాగులమ్మ జంపన్నల ప్రాణం. సారలమ్మ భర్త పేరు గోవిందరాజు అంట, సమ్మక్క అల్లుడై అడవిని కాపాడేనంట. కోడలు ఎవరంటే నాగమ్మ అని అంటారు, వీర కుటుంబమంతా అడవికి అండగా నిలిచారు. కాకతీయ ప్రతాపరుద్రుడు కప్పం అడిగిన వేళ, కరువుతో అలమటించే ప్రజల పాలిట కాడ కప్పం కట్టలేమని ఎదురు తిరిగి నిలిచారు. అడవి బిడ్డ హక్కులకై కదనమునదు మీకారు. కప్పం కట్టకుంటే ఉప్పు బెల్లం నిలిపి, గిరిజనుల ప్రాణాలతో క్రూరంగా ఆడిరి. సంపంగి వాగు పక్కన సమరం సాగెనమ్మా, పగిడిద్దరాజు అప్పుడు వీరమరణం పొందెనమ్మా. తండ్రి మరణం చూసి జంపన్న రగిలిపోయే, శత్రువుల వేటాడుతూ వాగులోన కలిసిపోయే. అప్పటి నుంచి ఆ వాగు జంపన్న వాగు ఆయే, భక్తుల పాపాలను కడిగేటి పుణ్యతీర్థమాయే. సారలమ్మ గోవిందరాజు యుద్ధాన నిలిచారు, ధర్మం కోసం పోరాడి అమరులై మిగిలారు. ఒంటరిగా సమ్మక్కమ్మ శత్రువులను చీల్చెను, వీరవనిత దెబ్బకు ప్రతాపరుద్రుడు వణికేను. వెన్నుపోటు పొడిచిన తల్లి ఆగక సాగెను, చిలకల గుట్ట వైపుకు మౌనంగా వెళ్ళెను. కుంకుమ భరిలేగ మారి తల్లి వెలసేనమ్మా, గిరిజనుల పాలిట కల్పవృక్షమాయేనమ్మా. రెండేళ్లకు ఒకసారి మేడారం జాతర, ఆసియాలోనే అతి పెద్ద జన జాతర. కన్నెపల్లి నుంచి సారలమ్మ గద్దెకు వచ్చును, చిలకల గుట్ట నుంచి సమ్మక్కమ్మ దిగి వచ్చును. పగిడిద్దరాజు గోవిందరాజు గద్దెలకు చేరగా, భక్త జన సంద్రం మేడారంలో పొంగగా. నిలువెత్తు బంగారాన్ని బెల్లం తల్లులకి ఇస్తారు, కోరిన కోర్కెలు తీర్చమని మొక్కులు మొక్కుతారు. అడవి తల్లుల కరుణ ఉంటే కొండంత ధైర్యం, సమ్మక్క నామమే మాకు శ్రీరామ రక్ష కవచం. శాంతి క్రమశిక్షణతో తల్లులను కొలవాలి, అడవి తల్లి సంస్కృతిని కాపాడి నిలవాలి. జంపన్న వాగు స్నానం జన్మకు ధన్యం, సమ్మక్క సారక్కల సేవయే పుణ్యం. చిన్మార్దరువులతో మేడారం మారుమ్రోగాలి, గిరిజన ఆత్మ గౌరవం నింగిని తాకాలి. తల్లి దీవెనలు ఉంటే కరువు కాటకాలు పో, మనసున నమ్మితే చాలు బాగుండును మన తీరు. అమంటూ సమ్మక్కను కాలుద్దాం, కులమత భేదం వీడి ఒక్కటిగా ఉందాం. మూలాగే ఈ తల్లు నామం, లోకానికి నింపును శాంతి సంతానం. జగమనిక మునుపటి సమాధారంలో జరిగిన పొరపాట్లకు క్షంతవ్యుడి. పగిలింతరాటు సమ్మక్క భర్త గోవిందరాజు అన్న